투우는 스페인의 대표적인 전통 경기입니다. 그런데 일각에서는 투우 경기에 반대하는 시위가 열리면서 다툼이 끊이질 않고 있다고 합니다. 밧줄로 잡아당기며 소머리를 하는 남성들, 뿔에 불까지 붙이려고 합니다. 스페인의 국민 스포츠 투우 행사인데요. 그런데 밖에서는 투우를 반대하는 시위가 열렸습니다. 동물 보호단체에서 반대에 나선 건데 스페인에서는 투우를 둘러싸고 동물 보호단체와 스페인의 전통을 지켜야 한다는 사람들과의 다툼이 끊이질 않고 있습니다. 지금까지 이 시각 세계였습니다.